오늘 후토크는 그냥 좀 다른 얘기를 좀 해보겠습니다. 예. 이거 저번 주에도 했던 얘기긴 한데 새로운 어떠한 구단에게 좀 어떠한 의견을 제시해야 될 것 같아요. 예. 새로운 의견을 제시해야 될 것 같습니다. 좀 압박을 해야 될 것 같아요. 지금 팀이 엉망입니다. 엉망이고 저도 막 재밌게 지고 짜릿하게 지고 물론 지는 건 모두 짜증나고 보기 힘들고 어렵습니다. 하지만 직관을 간 입장에서 내가 표를 사고 야구장에 직접 가서 홈 경기장 특히나 원정 경기장 이런데 내가 내 에너지를 쏟아가면서 갔을 때는 똑같은 한 경기 지는 거지만 그래도 막 엎치락 뒤치락 따라갔다가 막 붙었다가 상대팀 공략도 했다가 막 재밌게 하다가 지면 똑같은 1패고 똑같이 쓰리지만 그래도 나올 때 재밌었다. 그래도 오늘 재밌었다. 물론 져서 아쉽긴 한데 그래도 재밌었다. 뭐 이런 얘기는 좀 할 수 있잖아요. 근데 지금 직관 가신 분들이 과연 어떤 기분일까요, 정말? 예, 지금 저 지금 몇 주째, 몇 시리즈째, 예, 이런 경기를 팬들한테 계속 보여주는 거는 이 구단이 좀 정말 정말 심각하게 생각해야 되는데 제가 몇 가지 좀 오늘 다시 한번 구단에게 얘기를 하겠습니다. 예, 구단의 입장을 좀 듣고 싶습니다. 기자들이 안 물어보니까 제가 물어봐야겠습니다. 예. 첫 번째, 첫 번째, 어, 프로팀은, 프로 스포츠라고 하는 것은 승리를 위해 하는 것이고, 승리를 위해서는 뭐든 하는 게 프로팀입니다. 왜냐하면 팬들이 있기 때문이죠. 뭐, 코로나 때 무관중 경기 해봐서 알겠지만, 팬이 없으면 스포츠가 뭔 의미가 있습니까? 우승했는데, 우승이다! 근데 아무도 없어. 응? 와, 키우미오로즈 올해 드디어 우승을 달성합니다. 근데 고척돔에 아무도 없어요. 한 10명 앉아 있어 봐. 어? 그 무슨 의미가 있습니까? 예. 결국 스포츠는 내가 이 팀의 상황이 현재 뭐 주축 선수들이 빠져나갔어. 부상을 당했어. 팀의 기조가 좀 신인 선수들을 조금 더 힘을 실어주는 기조야. 뭐 여러 가지 상황들이 있겠죠. 여러 가지 뭐 팀에 우리가 알지 못하는 저도 알지 못하고 여러분들이 알지 못한 이 구단 히어로즈만의 상황이 있겠지만 그래도 프로팀이라면 프로팀이라면 이 프로 스포츠 구단은 이기기 위한 겁니다. 여기는 유치원이 아니고 보육원이 아니고 여기는 초등학교가 아니고요. 대학교도 아닙니다. 여기는 직장입니다. 직장. 사회생활로 치면 직장이에요. 예. 우리의 일상, 우리의 사회생활로 치면 우리의 생계가 달린 직장이라는 겁니다. 예. 우리가 직장에서 실적이 안 나고 직장에서 맨날 지각하고 술 먹고 늦게 출근하고 뭐 막 맨날 인사 관계도 안 좋고 사람들이랑 막 트러블만 일으키고 이러면은 그 사람은 직장인으로서 살아가기 힘들죠. 돈도 못 벌겠죠. 프로팀은 그런 거 아니겠습니까? 예, 프로잖아요. 막 그냥 아 으쌰 우쭈쭈쭈 우쭈쭈 어이구 잘한다 으이구 잘한다 너가 그 정도 하면 됐지 뭐 너가 그 정도 1안타 치면 됐지 야 너 오늘 그래도 삼진 한두 개 잡았으면 됐지 야 잘했어 그거면 돼야 너 잘한다 이게 이거 보려고 우리가 야구 보는 거 아니지 않습니까? 예. 그리고 팀이 자꾸 그런 식으로 팀을 운영을 하니까 팬들도 그게 당연한 줄 알아요 이제는 신인을 막 세네 명씩 쓰는 게 당연한 줄 알고 언제고 이정우 같은 선수가 튀어나오는 걸 줄 알고 언제고 김혜성, 김하성 이런 선수들이 언제든지 튀어나올 수 있다고 그게 당연하다고 생각합니다. 기회 주면 다 그렇게 클 거야. 기회 주면 다 그렇게 성장할 거야. 기회 주면 다 김혜성이 되고 이정우가 되고 김하성이 되고 안우진이 될 거야. 다 그렇게 될 거야. 기다리면 돼. 천천히 기다려. 예. 기다릴 순 있죠. 예, 기다릴 순 있죠. 근데 그 기다리는 동안 성적까지 꼬라박을 한 얘기는 아닙니다. 기다리는 동안 팀이 12를 밥 먹듯이 해도 된다 그 말은 아니에요. 예.
그래서 저는 좀 조화를 이뤘으면 좋겠어요. 신구 조화라는 말이 괜히 있는 게 아니고, 뭐 저희 팀에 물론 그만큼 제 역할을 해주는 베테랑이 없는 것도 사실이지만, 그렇다고 해서 올해 신인을, 작년 신인을 이렇게 팀의 코어로, 핵심으로 계속 밀고 기회를 줄 만큼 이 선수들이 대단합니까? 저희가 그렇게 선수가 없습니까? 이용규 어디 갔어요? 네? 이용규 왜 안 쓰는 거예요? 팀이 이 지경이 났는데 이용규는 왜 한 타석도 쓸 수가 없는 겁니까? 왜 이용규는 오늘 콜업이 됐는데 코치로 콜업이 된 겁니까? 좀 궁금합니다, 진짜. 뭐 잘못했습니까? 팀한테 뭐 쓴소리 하다가 프런트한테 눈밖에 났나요? 그래서 겨우겨우 이렇게 어느 정도 합의를 본 게 플레잉 코치입니까? 왜 이용규를 가만 냅두는 거죠? 팀이 이 지경이 났는데? 두 번째, 강진성 왜 데리고 왔습니까? 강진성 올 시즌 초에 송성문을 2루로 돌린 이유가 강진성 아니었습니까? 강진성이 해줄 거라는 믿음 때문에, 수비도 괜찮다는 믿음 때문에, 이 선수가 방출 선수지만 팀이 필요해서 한 번 더 기회를 주고 데리고 온 거 아닙니까? 근데 왜 안 쓰죠? 강진성 선수가 전태환보다 못합니까? 강진성 선수가 어준서보다 못합니까? 예? 여동욱보다 못합니까? 그럼 그 선수들은 강진성보다 훨씬 실책을 그렇게 하고 타석에서 변화구 대처가 안 돼도 신인이니까 봐줄만 한 겁니까? 그렇게 키울 겁니까? 그러면 키울 수 있습니까? 그러면은 김하성 만들 수 있고, 김혜성 만들 수 있고, 강정호 만들 수 있고 합니까? 그럴 자신 있어요? 그러면은 팀이 12위를 해도 괜찮은 겁니까? 네, 이게 너무 궁금합니다. 네. 이게 첫 번째, 제가 팀에게, 구단에게 좀 궁금합니다. 네. 두 번째, 감독 코치진. 자, 감독까지는 이거 그냥 코치만 얘기하겠습니다. 자, 그래요. 홍원기 감독 없는 반찬에 뭐 애쓰고 있다 그냥 어떻게 100번 양보해도, 코치 직장에서 여러분 다 회사 생활 하시고 사회생활 하시지 않습니까? 단순 아르바이트만 해도, 아르바이트 하면서 뭐 저 접시 깨고 지각 밥 먹듯이 하고 일 못하고 어리버리하고 이러면은 안 기다려줍니다. 사회에서는 곧 기다려주지 않습니다. 바로 잘립니다. 여러분 어떻게들 살고 계실지 모르겠지만, 뭐 저같이 또 자영업을 하고 나름의 어떠한 프리랜서로 활동하는 사람들도 한 번 못하면 기회가 또 올지 안 올지 몰라요. 한 번 누군가랑 계약을 해서 일을 같이 했는데, 프로젝트를 했는데 제대로 못하면 또 언제 기회가 올지 모르는 그런 정말 생존의 연속인 우리네 일상 속에서 우리네 키움 히어로즈를 응원하는 팬들의 모든 삶이 그러야 할진데, 이 구단의 코치진은 거기서 너무 자유롭습니다. 예? 3년 연속 성적을 꼬라박아도, 송성문, 이주영 팀의 주축 선수가 나락을 가도 이용타를 데리고 왔는데 걔네가 이용타인지 뭔지 모를 정도로 해도 아무 책임이 없습니다. 예, 아무 책임이 없어요. 오윤 코치, 이 사람이 어떠한 능력을 가지고 있는지 모르겠지만 결과가 없잖아요. 결과가. 근데 왜 안 자르죠? 왜 어떤 변화를 안 주죠? 직장인 같았으면 바로 잘렸습니다. 실적이 3년째 실적을 못 내는 직원을 회사가 기다려줍니까? 자, 이거 무슨 해답을 주십시오. 다 문제지만 오윤 코치 왜 안 자릅니까?
뭐 잘하는 게 있습니까? 우리가 모르는 게 있으면 얘기해 주세요. 우리가 모르는데 잘하는 게 있으면 얘기를 해주세요. 배터리 코치. 오윤만 문제가 있는 게 아닙니다. 배터리 코치, 수비 코치, 문찬종 코치. 다 이름을 얘기하겠어. 문찬종. 박도원입니까? 그 배터리 코치? 이름 뭐예요? 김준환, 문찬종, 오윤, 박도원. 뭐 하는 자들입니까, 대체? 뭐 하는 자들이에요? 타격은 말할 것도 없고, 박도원 배터리 코치. 이 팬들도 다 하는 거. 팬들도 다 하는 거. 볼배합. 김건희, 김동원의 볼배합이 늘지 않는 거. 자꾸 가장 치기 좋은 공을, 가장 타자가 잘 치는 공을 골라서, 그러기도 힘들어요. 그런 공만 골라서, 그것도 투 스트라이크 이후에 그 해당 선수가, 해당 타자가 가장 잘 칠 만한 공만 던지는 배터리. 아까 양석환도 너무너무 유명한, 예? 너무너무 특정한 공에는 극강의 선수들에게 굳이 그 공을 갖다 주는 볼 배합을 유도하는 건 선수 잘못입니까? 코치 잘못입니까? 배터리 박도원 코치, 이거 가만둘 겁니까? 이거 팬들도 다 알아요. 히어로즈 야구 몇 년만 본 사람들은 다 압니다. 예, 저같이 12년, 13년 본 사람들은 다 알아요. 그 다음에 수비 코치 문찬종, 김준환. 내가 김준환 코치는 올해 처음이니까 그나마 그냥 다 떼고 처음이니까 그렇다 칩시다. 문찬종. 이 사람 뭐 하는 사람입니까, 이 사람? 문찬종 코치 뭐 하는 사람입니까, 이 사람? 이 사람 박주홍이랑 동기예요. 아시죠? 지금 여기서 코치 자리 차지하고 있을 사람이 아닙니다. 왜 여기서 코치, 뭘 잘하길래 코치라고 있죠? 뭘 잘하길래 수비 코치라고 있는 거죠? 메이저 휴스턴? 근데 뭐 어쩌라고요? 선수로서 히어로즈한테 1인분이라도 한 적이 있습니까? 나이 있는 동기가 아니지만 같은 해 지명됐습니다. 예, 이 선수가 메이저 나름. 근데 뭐 하냐고? 그럼 뭐 하냐고요? 지금 몇 년째 수비가 이 모양인 거를 어떻게 할 거냐고요, 지금. 왜 히어로즈 구단에서는 올해 우승한다면서요? 예. 올해 우승한다면서요. 올해 통합 우승한다면서요. 가을 야구 간다면서요. 3년 연속 10위는 정말 팬들한테 미안해서 정말 안 되겠다면서요. 자, 감코진에 대해서, 자, 홍영희 감독은 그냥 욕바지로만 제가 그냥 감독 홍영희 감독에 대해서는 거기까지는 일단 제가 갈 문제가 아닙니다. 지금 감독까지 뭔가 갈아치우기에는 그 전에 할 일이 있습니다. 감독까지 지금 뭐 갈아치우라 하기 전까지 이 전에 일단 할 과정이 있어요. 뭐 감독 바뀌면 코치 그대로인데. 그렇기 때문에 코치진, 저 구단, 히어로즈 구단 정말 사랑해서 애정해서 하는 얘기입니다. 이 팀이 올해 진짜 우승하고 싶고, 뭐 우승은 물 건너 갖다 치고 가을이라도 그래도 가고 싶고, 아니 꼴찌라도 안 하고 싶다면은 코치진 싹 다 물갈이 하십시오. 예. 지금 1군만 얘기해도 이렇습니다. 1군만 이야기해도, 예. 지금 2군은 얘기도 안 했습니다. 2군은 얘기할 가치도 없습니다. 지금 1군만 얘기해도 이 정도입니다. 2군까지는 얘기도 안 하겠습니다. 자, 세 번째, 이용타. 이거 빨리 결정하십시오. 이제 더 이상 기다릴 수가 없어요. 뭐 4월이 빠르다고요, 감독님? 아직은 기다릴 때라고요? 4월이 빠르다고요? 4월이 빠르다고요, 감독님? 아직은 기다릴 때라고요? 4월이 빠르다고요, 감독님? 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 4월이 빠르
지금 팀이 몇인지 아십니까? 팀이 10입니다. 12. 예, 순위표 보시는지 모르겠어요. 팀 10이에요. 승률이 3할 초반입니다. 좀 있으면 2할 되겠어요. (4월) (3월) 이게 중요한 게 아니고요. 지금 팀이 10이고 지금 승률이 좀 있으면 2할 됩니다. 예. 근데 기다릴 수 있어요? 근데 뭘 기다리죠? 대체? 기다리면 뭐 달라집니까? 뾰족한 수가 있어요? 뾰족한 수 있습니다. 이 골든타임을 놓치면 안 됩니다. 지금이라도 빨리 결정을 해야 됩니다. 예. 지금이라도 푸이그 뭐 괜찮다고요? 자, 푸이그 부상당한 거는 안타깝고 빨리 회복이 되길 바랍니다만 그거랑 별개로 부상과 별개로 푸이그 바꿔야 됩니다. 그리고 저는 한 걸음 더 나아가고 싶은데 카디네스는 진짜 그냥 흐린 눈으로 봤습니다. 계속 푸이그에게 너무 집중된 시선이 있기 때문에 카디네스는 그냥 냅두고 싶었어요. 카디네스는 좀 더 기다려주고 싶었습니다. 예, 저러다 괜찮아지겠지. 괜찮아질 거야. 애 낳고 왔고 여러 가지 개인 가정사가 있었으니까 이해해 줍시다 하면서 지금 계속 기다려줘서 언급을 안 했지만 오늘 하는 거 보니까 이 선수도 갈아야 됩니다. 지금 푸이그만 갈아서 될 게 아니에요. 카디네스는 심지어 싸잖아요. 예. 그러니까 뭐 하나라도 돼야죠. 카디네스가 만약에 못하면 푸이그가 못하면 그것을 코치라도 잡아줘야 되잖아요. 예? 그러면은 타격 코치라도 잡아줘야 되잖아요. 뭔가 해법을 제시하고. 근데 오윤 믿을 수 있습니까? 둘 중 하나라도 하세요. 예. 둘 다 하고 싶지 않다. 아, 어떻게 푸이그 카디네스를 다 버립니까? 기다림에. 그건 좀 과하십니다. 그러면 푸이그 바꾸고 오윤 바꾸세요. 예. 푸이그랑 오윤을 바꾸세요. 카디네스까지는 좀 무리다. 구단이 만약에 어떻게 그렇다고 이용타를 지금 다 바꿉니까? 체면이 있지. 그러면 오윤 바꾸시고 푸이그를 바꾸세요. 카디네스는 젊기라도 해야지. 요거 지금 4월 며칠입니까? 지금 4월 24일이에요. 예. 당장 뭐 미국 상황이 어떻고 지금 뭐 저 선수 풀이 어떻고 뭐 어쩌고 저쩌고 필요 없습니다. 당장 5월 안에 스카우트를 미국으로 보내세요. 예, 스카우터를 미국으로 보내시고 예, 오윤 코치에 대한 대안을 마련하십시오. 예. 요거 빨리 해야 됩니다. 예. 스카우트는 미국에 그냥 호텔방 한 달 그냥 얻어놓고 죽치고 앉아가지고 마이너리그 돌아다니고 메이저리그 돌아다니고 다 하세요. 독립구단도 돌아다니세요. 다 돌아다니세요. 이보다 안 좋을 수는 없는 것 같습니다. 만약에 여기서 뭐 12해도 상관없으면 그냥 가지 마세요. 예. 우리 올해도 12할 거고 팬들이 뭐 12 뭐 우리 재작년도 했고 작년도 했는데 올해도 12 한다고 해서 뭐 내년에 우승할 건데 내년 윈나우이에요. 여러분 내년 안오진 오지 않습니까? 내년에 윈나우예요. 좀만 기다려주세요. 올해까지만 참아주세요. 뭐 그런 생각이면은 냅두시고 그런 생각이면 냅두시고 조금이라도 이대로는 안 되겠다라고 누군가라도 한 명이라도 구단 프론트에서 한 명이라도 생각한다면 액션을 취해야 됩니다. 액션을. 예. 그리고 마지막 이제 선수 얘기 좀 합시다. 우리 팀은 너무 단도리가 없어요. 응? 우리 팀은 단도리가 없어. 응. 안치홍도 2군 보내고 윤동희도 2군 가고 김재환도 2군 가고 심지어 오늘 잘 친 케이브도 2군 갑니다.
못하면 2군 가는 거예요. 제가 송성문, 이주영 진짜 믿어주고 라인업 바꾸지 마라. 이 선수들 할 거 한다. 근데 그건 팬의 믿음이고, 그것은 이 선수들을 정말로 매일 관찰하지 않는 그냥 팬적인 입장에서 그런 거고, 구단은, 감독은 딱 사이즈 나오지 않습니까? 보내야죠, 2군. 2군 보내라고요. 푸이그도 보내고 다 보내야 돼요. 지금 이 상황이면 차라리 팬들은 그래 뭐 2판 4판이다. 지금 근데 못하는 애들 이렇게 기강 없이 1군에 자리 차지하고 있는 것보다 2군을 그냥 보내야 돼요. 송성문 2군 보내고, 이주영 2군 보내고, 푸이그 보내고, 카디네스 보내고, 차라리 2군에서 여러분들이 조금 가능성을 보고 싶어하는 선수들을 일단 올리세요. 좀 잘하면 올렸다 내렸다 올렸다 내렸다, 이게 고향이 가까우니까 그래. 이 고향이 차로 1시간 거리니까 감독이 내렸다가도 바로 뭐 10일 지나면은, 10일이 뭡니까? 지금 2군에서 10일 올라오는 게 문제가 아니고 1군 올렸다 좀 못하면 내리고. 소년기, 응? 겨우 올려놓고 팀 개 처맞고 있는 상황에 소년기 올려서 KT전에 터지게 한 다음에 바로 내립니다. 이 뭐 하는 겁니까? 이군에 강진성 있고요. 이원석 있습니다. 아직 1군에 한 걸음도 발도 못 디딘 이원석 있습니다. 물론 저 이원석 그렇게 믿는 편은 아니지만, 팀이 이지경이고 주장이 이렇게 죽을 쓰고 테이블 세터가 이 난리를 치면 내려야죠. 그리고 강진성, 이원석 올려야죠. 이용규 올려야죠. 안 그렇습니까? 제가 타율 얘기하는 게 아니지 않습니까? 그런 결기를 보여달라 이겁니다. 그런 결기를. 우리 팀은 아무리 주장이고 뭐 팀의 가장 큰 지분을 차지하는 인기 스타라고 하더라도 못하면 가차없다. 못하면은 어느 정도 기준 미달이면 가차없이 2군 보낸다. 이게 뭐 100% 맞는 얘기는 아닐 수도 있습니다. 예. 그거는 우리가 팬이니까 잘 몰라요. 예. 우리가 경기로 TV에서 보는 이 선수의 상태와 구단이 진단하는 상태는 다를 수 있습니다. 갭이 있을 수 있어요. 우리는 안타 못 치면 못한다고 생각하지만, 구단에서는 뭐 비록 안타를 못 치고 하더라도 다른 어떠한 지표들 때문이더라도 이 선수는 1군에 있어야 된다라고 생각할 수 있습니다. 하지만 팀이 이 지경이고, 응? 팀이 이 난리통이면 뭐라도 하라는 거죠. 뭐라도 하라는 거죠. 예. 메시지 차원에서라도. 네. 원성준 잘하더만, 송지우 잘하더만. 네. 제가 뭐 감정적으로 화가 난 건 아니지만, 화라 분노의 감정을 잠깐 빌려서, 예, 제가 지금 화가 난 건 아닙니다. 예. 겁나 화내놓고 화난 게 아니래. 그러니까 막 머리끝까지 화가 올라와가지고 하는 얘기가 아니고, 이런 이야기는 좀 분노의 감정, 예, 이런 심각한 감정을 좀 담아서 얘기하고 싶었어요. 웃으면서 할 얘기가 아니다. 이런 얘기는 아유 그렇게 해주세요. 아유 부탁드려요 좀. 아유 그렇게 해주시면 어떨까요? 이렇게 좋게 얘기할 수 없는 포인트이기 때문에 제가 약간 좀 이렇게 얘기한 거지. 지금 아시겠죠? 예, 그 구단이 좀 심각성을 좀 느꼈으면 좋겠어요. 이게 뭐 하는 짓입니까? 자, 어쨌든 제 얘기를 듣는 건 뭐 모르지, 듣는지 어쩐지는 우연인지 어쩐지는 모르겠지만, 적어도 화요일 한 경기는 저의 요구사항을
희한하게 어쨌든 맞아떨어진 부분이 없지 않아 있었는데요. 자, 오늘은 오늘의 경기 후토크도 경기에 대한 이야기보다는 예, 경기에 대한 이야기보다는 전반적인 이 팀의 상황에 대해서 어, 좀 심각하게 얘기를 하지 않을 수 없습니다. 네, 저 요거 그냥 편집 안 하고 그냥 뒷부분 잘라가지고 그냥 올려버려야겠습니다. 자막도 안 달 거고 뭐 자료 화면도 안 넣고 그냥 이 뒷부분 지금 제가 한 이야기 한 지금 20분 얘기했나요? 그냥 구단이 한 명이라도 보겠지 싶은 마음으로 편집하지 않고 그냥 주저리 떠든 모든 이야기 그냥 가감 없이 제가 욕을 먹더라도 제 얘기에 공감을 하지 못하는 분들이 또 욕을 할지 모르겠습니다만은 상관없습니다. 지금은 뭐 그렇게 할 때가 아닌 것 같습니다. 우리 아직 야구가 너무 많이 남았는데 아직 지금 이제 4월인데 지금 팀이 이렇게 되면 이 지경이면 누구라도 뭔 얘기라도 해야 되지 않겠습니까? 뭔 얘기라도 해야 되지 않겠나요? 네, 맞습니다. 맞습니다. 아무튼요, 내일부터 이제 더 힘든 시리즈가 이어집니다. 이제 홈에서도 이날인데 이제 원정을 가고요. SSG 원정입니다. 과연 어떤 경기력을 보여줄지 모르겠습니다만 요행을 바라지 않고 구단이 제발 운에 맡기지 않고 요행을 바라지 않고 우연을 바라지 않고 좀 정상적인 프로스포츠 구단답게 승리를 위하여 플랜을 짜고 구단을 운영하고 대책을 세우고 골든타임을 놓치기 전에 뭐라도 좀 하는 그래서 돈 쓰고 에너지 쓰고 차표, 차값, 밥값, 커피값, 술값 한 번 경기하면요 직관 가면 10만 원은 표값 제외하고 이래저래 하면 10만 원은 그냥 깨집니다. 그 돈을 써가면서 직관을 가는 팬들 그만 실망시키길 바랍니다. 저는 집에서 스튜디오에서 이렇게 입으로나 얘기하지만 팀을 믿고 직관을 가는 분들 오늘도 간 분들 어제도 간 분들 지난주에 간 분들 그럼에도 이길 거라고 믿고 가시는 분들을 욕먹이지 맙시다. 저는 안타까운 게 아까 또 어느 분이 그러셨는데 팀이 이 지경에 났는데도 직관을 가시는 분들은 무슨 생각이냐고 그런 얘기를 해요. 팀이 이 난리인데 이렇게 못하는데 직관을 가서 표를 사주는 사람 그 팬들은 뭐하는 사람들입니까? 라고 이야기를 합니다. 지금 팬들한테 할 소리입니까? 그건 팬들한테 할 얘기가 아니에요. 지금의 우리의 이 어떠한 구단에 대한 그 비판의 마음은 팬들한테 향해야 될 게 아닙니다. 직관을 가고 말고는 자기 자유고요. 그럼에도 팀을 응원하고 싶은 그 마음은 귀한 겁니다. 근데 왜 이 상황에 직관을 가서 응원하는 팬들한테 누가 욕을 합니까? 그건 아니죠. 그 어떠한 마음을 이해는 하겠으나 그 마음을 구단한테 얘기하시고 감독한테 얘기하세요. 코칭 스태프한테 얘기하십시오. 히어로 게시판에 얘기하시고 홈페이지 가서 얘기하시고 인스타그램에 얘기하십시오. 물론 논리적으로 너무 감정적으로 말고 아시겠죠? 그러니까 팬들 욕하지 마십시오. 직관 가서 오늘도 응원한 팬들 욕하지 마십시오, 제발. 아시겠죠? 저희 키다리맨에서는 앞으로 팀이 어떤 성적이건 죽을 쓰건 뭘 하건
보이콧을 하고 싶은 팬의 마음은 개인의 선택입니다. 그러니까 여러분들 뭐든 하셔도 상관은 없어요. 직관을 안 가도 되고 굿즈를 안 사도 되고 유니폼을 안 사도 되고 여러분이 나름 행동할 수 있는 거 하시면 됩니다. 하셔도 되는데 그거에 대해 뭐라고 하지 말라고요. 같은 팬 입장에서 그 누군가의 행동에 대해서 판단하지 마십시오. 예? 보이콧을 하는 것도 그 팬의 자유고 그럼에도 직관을 가는 것도 그 팬의 자유입니다. 예. 거기에 대해서 우리끼리 뭐라고 하지 맙시다.